안녕 라이언, 오늘은 과학동화 같이 봐요. 과일이 열렸어요. 멀리서 바라보면 알 수 없지만 가까이 들여다보면 꽃은 살아있어요. 벌이랑 나비랑 꿀을 빨아올리고 이 꽃 저 꽃에 실어 나르면서 새로운 싹을 틔운대요. 우리 마당에 핀 복숭아꽃, 분홍빛 예쁜 꽃잎 향긋한 냄새로 벌, 나비와도 친구죠. 살며시 분홍꽃 속을 들여다보면 길쭉길쭉 기둥이 숨어있어요. 무엇일까요? 꽃의 수술과 암술이에요. 수술은 남자, 암술은 여자라고 할 수 있어요. 쉿! 저기 보세요. 벌과 나비가 꽃옆을 빙글빙글 달콤달콤 복숭아꽃을 좋아하나 봐요. 킁킁 흠, 달콤한 꽃냄새, 꿀냄새, 맛있는 꿀을 정신없이 먹다가 다리랑 온몸에 꽃가루가 잔뜩 묻었네요. 밀가루처럼 보드라운 꽃가루를 묻히고 다른 꽃으로 날아가서 더 많은 꿀을 먹자 하며 날아가 버리네요. 어느 꽃 위에 앉을까? 이번에도 예쁘고 향기나는 다른 꽃에게로 가서 끼웃끼웃, 그러고는 냠냠 쪽쪽 몸에 붙은 꽃가루를 떨어뜨리며 열심히 꿀을 먹지요. 묻혀온 꽃가루가 꽃이 암술머리에 닿자 꽃가루가 관을 타고 아래로 아래로 내려가서는 꽃속의 통통한 주머니처럼 생긴 시방 안에서 쿨쿨 잠들어 있던 미씨를 만나네요. 하루 이틀 시간 지나면서 촉촉한 비도 맞고 따스한 햇빛도 받으며 미씨는 무럭무럭 자라서 씨가 되고 시방도 자라서 마침내 꽃이 하나둘 떨어지고 그 자리에 열매 맺을 준비를 해요. 마침내 탐스럽고 달콤한 열매가 열렸어요. 씨를 둘러싸고 있던 작은 열매는 대롱대롱 큰 열매가 되는 거예요. 이듬해 꽃이 다시 피면 벌과 나비가 다시 찾아와서는 빙글빙글 기웃기웃 아이 좋아라. 새로운 식물이 자라려면 씨가 땅에 떨어져야 해요. 사람도 씨를 뿌리지만 다람쥐가 땅에 묻었다가 싹이 트기도 하고 씨가 섞여 있는 새들의 똥이 땅에 떨어져 싹이 트기도 하고 씨가 바람을 타고 와서 싹이 트기도 하지요. 그리고 촉촉한 물과 따스한 햇빛과 알맞은 흙으로 잘 자란답니다. 과일이 열렸어요. 다음 이야기 고마워요 햇님. 고개 들어 하늘 보세요. 오늘도 맑은 날 햇빛이 눈부시죠? 만약 햇님이 하늘에 없었다면 우린 얼마나 어둡고 불편했을까요? 햇님에 대해 자세히 알아보아요. 엄지와 검지 끝을 꼭 붙여서 동그라미를 만들어 보세요. 하늘 높이 동그라미를 들어 이리저리 움직이면 눈이 부시게 빛나는 공을 찾을 수 있죠. 찾았다! 바로 내가 찾던 태양이에요. 동글동글 축구공 모양이지만 희고 밝은 빛을 뿜어내는 해이지요. 하늘 높이 떠있는 해는 얼마나 클까요? 내 손 안에 쏙 들어올 것 같이 작아 보이지만 해는 지구보다 100배나 더 커요. 멀리 떨어져 있기 때문에 조그맣게 보일 뿐이지요. 해는 지구에서 아주 멀리 있어요. 쌩쌩 빠른 비행기로도 몇십 년이 걸리죠. 하지만 절대로 가까이는 가지 마세요. 해는 너무나 뜨겁거든요. 해는 이글거리는 불덩어리예요. 활활 타오르는 해 겉부분엔 뜨거운 불길이 물처럼 흘러요. 해 안쪽은 상상하지 못할 만큼 더 뜨겁죠? 너무 더 뜨겁기 때문인지 해에는 불길이 자주 솟아올라와요. 꼬리 모양으로 삐죽삐죽 치솟은 불길이 재미있죠? 검은 유리를 들어 해를 바라보세요. 늘 이글거리는 해이지만 해에도 어두운 곳이 있어요. 얼룩덜룩 퍼져있는 검은 점들은 조금 덜 뜨겁답니다. 그래도 사람이 손댈 수 없는 건 마찬가지예요. 해 온도가 뜨거운 만큼 빛도 세답니다. 돋보기로 햇빛을 모아 오래 쬐고 있으면 종이가 활활 타들어갈 정도니까요. 햇빛은 우리에게 아주아주 중요해요. 캄캄한 밤만 계속되면 온 세상이 꽁꽁 얼어붙어 사람도 동물도 모두 살 수 없으니까요.
숲속 나무도 햇빛이 필요해요. 초록색 잎으로 햇빛을 받아서 나무가 자랄 수 있는 영양분을 만들어요. 예쁜 꽃도 피우고 열매도 맺을 수 있게 말이에요. 아라리 가득 열린 벼이삭도 햇빛이 있어야 익을 수 있어요. 뜨거운 햇빛이 골고루 비치면 황금 벼가 되어 고개를 숙이죠. 따뜻한 햇빛을 잘 모으면 전기 대신 석유 대신 쓸 수 있어요. 우리 집 목욕탕 물도 데우고 태양열 자동차도 가게 하지요. 해는 나에게도 아주 소중해요. 따뜻하고 밝게 햇빛을 비춰주어 친구들과 즐겁게 놀 수 있도록 해주니까요. 해님 정말 고마워요. 오늘은 고마워요 해님. 여기까지예요. 과학동화 여기까지. 바이바이.